저 안경이 완전 부서졌어요. 안경을 닦고 있는데 갑자기 안경 다리가 이렇게 분리가 되었어요. 제가 되게 시력이 안 좋기 때문에 바로 안경을 맞추러 가야 할 것 같아요. 오늘 원래 외출할 생각이 전혀 없었는데 나가는 김에 친구 집들이 선물도 같이 구매해서 들어오려고 해요.
오늘 띵골마켓에 가서 친구 집들이 선물을 사왔어요. 포장을 해야 하는데 포장하기 전에 이번 상태가 괜찮은지 뜯어보려고 해요. 우드 물컵 2개랑 코스터 2개를 집들이 선물로 구매했어요. 친구가 마음에 들어 했으면 좋겠어요. 기다려주시길 바랍니다. 책이 저는 큰 사람 안 되겠다 지금. 이렇게 아니